Please do subscribe and click on the bell icon for latest videos from Cooking Easy. హలో ఫ్రెండ్స్, ఈరోజు అందరూ ఇష్టపడే గుత్తి వంకాయని కాస్త డిఫరెంట్గా పల్లీలతో ఫ్రై లాగా చేసుకుంటే ఎలా ఉంటుందో చూద్దామా. ముందుగా వంకాయలని ఇలా పొడవుగా కట్ చేసుకొని ఉప్పు నీళ్ళలో నానపెట్టుకోవాలి. స్టవ్ పైన ప్యాన్ పెట్టి 2 స్పూన్స్ పల్లీలు వేసి ఒక 5 నిమిషాల పాటు ఫ్రై చేసి పక్కన పెట్టుకోవాలి. అదే ప్యాన్లో 2 స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడయ్యాక 1 స్పూన్ శనగపప్పు, 1 స్పూన్ మినపప్పు, 1 స్పూన్ ధనియాలు, 1 స్పూన్ జీలకర్ర, 3 వెల్లుల్లి రెబ్బలు, కొంచెం అల్లం ముక్క వేసుకొని కలుపుకోవాలి. ఆ తర్వాత 4 ఎండుమిర్చి వేసుకొని ఫ్రై చేసుకొని పక్కన పెట్టుకోవాలి. ఈ పప్పులన్నీ చల్లబడ్డాక ఒక మిక్సీ జార్లో వేసుకొని 1/2 స్పూన్ సాల్ట్, 1/2 స్పూన్ పసుపు వేసుకొని కచ్చపచ్చగా గ్రైండ్ చేసుకోవాలి. ఆ తర్వాత పల్లీలు కూడా వేసి కచ్చపచ్చగా గ్రైండ్ చేసుకోవాలి. ఒక ప్యాన్లో 2 స్పూన్స్ ఆయిల్ వేసి ఆయిల్ వేడాక మనం ముందుగా కట్ చేసి పెట్టుకున్న వంకాయలని వేసుకొని ఒకసారి కలిపి మూత పెట్టుకోవాలి. ఒక 2 నిమిషాలు అయ్యాక 1/2 స్పూన్ ఉప్పు వేసుకొని మీడియం ఫ్లేమ్ పైన వంకాయలని ఫ్రై చేసుకోవాలి. వంకాయలు ఇలా మగ్గాక మనం గ్రైండ్ చేసి పెట్టుకున్న పల్లీ పొడి వేసి కలుపుకోవాలి. ఈ పల్లి పొడిని జాగ్రత్తగా గరిటెతో వంకాయలోకి స్టఫ్ చేసుకోవాలి. ఆ తర్వాత లో మీడియం ఫ్లేమ్ పైన పెట్టి ఒక 10 నిమిషాలు మధ్య మధ్యలో కలుపుకుంటూ ఫ్రై చేసుకోవాలి. అంతే, ఎంతో టేస్టీగా ఉండే వంకాయ పల్లి ఫ్రై రెడీ. ఈ వంకాయ పల్లి ఫ్రై సాంబార్ లేదా పప్పుచారుతో పాటు తింటే ఎంతో రుచిగా ఉంటుంది. సో ఫ్రెండ్స్, వంకాయ పల్లి ఫ్రై రెసిపీని మీరు కూడా ఇంట్లో ట్రై చేసి ఎలా వచ్చిందో కామెంట్స్లో తెలియచేయండి. మా వీడియోని లైక్ చేయండి, కామెంట్ చేయండి, అలాగే మీ ఫ్రెండ్స్తో షేర్ చేయండి. మరిన్ని రుచికరమైన రెసిపీస్ కోసం మా కుకింగ్ ఈజీ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.